김재현 캐스터, 오늘부터 모레까지는 비가 좀 길게 이어지는 것 같던데 이번 비는 양도 많고 또 강도도 세다고요. 네, 오늘부터 주말인 내일까지 전국에 강한 비가 쏟아지겠습니다. 현재 제주와 전남 해안은 호우특보와 강풍주의보까지 더해져서 비바람이 불고 있는데요. 이 비는 오늘 밤 전국으로 확대되겠습니다. 특히 어린이날인 내일은 폭우가 예상돼서 대비가 필요하겠습니다. 모레까지 제주 산지에 최고 400mm 이상, 제주와 남해안에는 50에서 150mm가 예상되고요. 그 밖의 지역은 대부분 30에서 100mm가 예상되는 가운데 수도권과 강원 영서는 120mm 이상까지도 내리겠습니다. 많은 비가 내리면서 동쪽 지역에 내려진 건조특보는 모두 해제되겠고요. 제주와 해안가를 따라 매우 강한 바람이 예상되는 가운데 그 밖의 지역도 순간적으로 초속 15m 이상의 바람이 불겠습니다. 중부지방 중 낮에 비 소식이 없는 지역을 중심으로 기온이 크게 오르겠습니다. 서울의 한낮 기온은 26도까지 올라서 초여름 같은 날씨가 예상됩니다. 현재 서울, 대전 16도, 대구, 부산 17도로 어제와 비슷합니다. 낮 기온은 춘천 26도, 대전, 청주 25도, 광주, 창원 20도로 어제처럼 남부보다 중부지방의 기온이 더 높겠습니다. 이번 비는 돌풍과 천둥, 번개를 동반해서 요란하게 내리겠습니다. 비로 인한 피해가 없도록 안전사고에 유의하시기 바랍니다.